1년 동안 심한 기침으로 병원을 서너 곳 옮겨 다니고 검사란 검사는 다 하고 항생제, 스테로이드, 항히스타민제, 진행어담제, 마약성진해제 등의 처방약을 받아서 복용했지만 기침이 낫질 않아 고생하는 분이 계셨습니다. 엑스레이나 CT 촬영에서 작은 병변을 찾았지만 심각하지 않으므로 계속해서 항생제와 소염제를 처방받아 복용하고 약 복용할 때는 잠시 가라앉고 끊으면 이틀 안으로 이전보다 더 기침이 심해져서 많이 힘들었다고 얘기하셨습니다. 다른 고객도 계셨는데요. 작년 1월에 60대 여성분께서 40대 아들이 기침 감기에 걸렸다며 기침약을 사러 오셨습니다. 이미 열흘 전에 병원에 가서 이 약을 먹었지만 기침이 여전하다면서 효과 빠른 약을 원하셨죠. 한방약 등의 생약은 아들이 싫어한다며 알약으로 달라셔서 드렸습니다. 그렇게 두 차례 약을 가져가시고는 4달 동안 안 보이시더니 어느 날 다시 찾아오셨습니다. 큰 병원 두 곳에서 폐와 기관지 사진 찍고 혈액 검사도 하셨답니다. 검사상에는 특별히 문제가 없다더군요. 병원 약을 그 이후로 계속 복용했고 항생제도 여러 차례 연속해서 먹다가 쉬었다가 하셨답니다. 그런데도 기침이 낫질 않는다고 하시면서 병원을 다시 바꾸려고 한다 하셨죠. 그런데 잠깐 약이 떨어졌다고 약을 구매하러 오셨던 겁니다. 그래서 이렇게 말씀드렸습니다. 지금 기침이 계속되는 건 아드님의 면역이 떨어져서 그런 겁니다. 검사 결과도 이미 보셨지만 특별한 소견은 없기 때문에 지금 필요한 건 면역을 회복하는 겁니다. 면역이 올라가야 병원 치료도 효과가 있고 약을 먹어도 좋아지는 겁니다. 면역이 너무 떨어져 있어서 복용하는 약들이 효과가 나타나지 않는 거예요. 하지만 아주머니는 알겠다고 하시고서는 또 한동안 안 보이시다가 7월에 다시 오셨죠. 기침이 여전하고 병원을 옮겨 다녀도 안 좋아져서 너무 걱정이라고요. 그래서 재차 면역이 중요하다고 말씀드렸으나 아들이 다른 병원 알아보고 있다면서 감기약만 구입하셨습니다. 그리고 9월에 오셨죠. 아들이 많이 힘들어한다는 얘기를 하셨습니다. 거의 8개월 동안 기침 때문에 잠도 불편하고 큰 병이 아닌지 걱정한다고 하셨습니다. 면역을 올려야 한다고 거듭 말씀드렸습니다. 이전보다 아드님 면역은 더 안 좋아졌고 이대로 두면 크게 후회하실 거라고요. 면역을 올리면서 치료는 그대로 받고 병원 약도 계속 먹으면 된다고요. 드디어 아주머니께서 면역 올리는 약을 달라고 하셨고 정성껏 준비해서 드렸습니다. 거의 60일이 지났던 것 같습니다. 12월에 오셨습니다. 아들이 기침을 안 한다고 하셨습니다. 한약을 먹으면서 치료를 병행하니 아들이 좋아졌다고요. 괜한 고집 부려서 고생이란 고생은 다 했다고요. 자기 아들 같은 환자 있으면 꼭 면역을 강조해주라고 하시더군요. 이런 경우는 생각보다 많습니다. 감기에 걸려서 2주 이상 약만 먹고 있다면 그것은 면역에 이상이 온 것입니다. 면역을 고려하지 않고 약만 복용하면 약 먹을 때뿐이고 몸은 계속 힘듭니다. 만성염증이 됩니다. 애초에 면역을 고려한 생약을 복용하는 편의 시간은 조금 느린 것 같지만 후유증도 덜하고 속도 편하고 좋습니다. 감기약이나 비염약, 기침가래약 뒤에 적혀있는 주의사항을 한 번쯤은 꼭 확인해보세요. 약을 만든 기준은 기저질환이 없는 평소 건강한 사람이 아플 때를 기준으로 해서 만듭니다. 즉 어떤 약을 복용할 때 그 약은 기저질환이 있는 사람이라는 가정을 전제하여 약을 만들지 않습니다. 그래서 주의사항에 빼곡하게 여러가지 내용이 적혀있는 것입니다. 그래서 무턱대고 먹는 진통제, 해열제, 소염제, 기침가래약, 호감기약을 주의하셔야 합니다. 약을 먹었지만 열흘 이상 증상이 계속될 때는 고민하셔야 합니다. 나에게 무슨 문제가 있고 면역은 문제없는지, 소화는 잘 되는지, 화장실은 잘 가는지, 잠은 잘 자고 있는지 등을 살펴봐야 합니다. 면역은 매우 중요합니다. 감기는 감기약이 낫게 하는 게 아닙니다. 증상만 완화해주는 것이지 결국 내 몸이 감기를 이겨내는 것입니다. 면역이 없으면 우리 몸은 그야말로 병원균과 바이러스의 속수무책입니다. 약을 복용하는 것은 내 몸을 지병으로부터 치료하려는 목적입니다. 그러나 잘못된 복용으로 오히려 내 몸의 면역을 떨어뜨리는 경우도 많습니다. 과도한 대증요법이 그렇습니다. 잠깐의 불편함을 해소하고자 자주 먹는 진통소염제가 그렇고 속쓰리다고 먹는 위장약도 그렇습니다. 근본적인 섭생의 문제점을 찾아서 습관을 고치려는 태도가 중요합니다. 몸의 치유 스위치는 내 스스로가 내 몸을 돌보려 할 때 시작되는 것입니다. 내 몸의 면역을 꼭 생각하세요. 치유의 시작은 면역입니다. 감사합니다.